ถ้าไฟไหม้หัวเฮาบึ้มๆ อยู่ ไฟไหม้หัว มันตกพรวดลงมาในระหว่างกองใส่หัวเฮา กับสิดับกิเลสเนี่ยสิ้นไปในขณะเดียวกัน สิเอาหยังยายน้อย มันเว้าซื่อๆ บ่ บาดของจริงมันปั๊วใส่อีหลี มันปัดไฟใส่ผู้อื่น จั่งซั่นแหล้ว พวกนั้นเขาบ่ว่าคือเจ้าเด้ โอ้ ก็ดับไฟก่อนละเนาะ เฮาจั่งดับกิเลสทีหลัง ว่าซั่น เบ้ย มึงสิได้ดับอยู่หั่นแหละ เพิ่นเลยสิดับได้จั่งซั่นเนาะ นะ จั่งซั่นแหละ ถ้าสมมุติว่าเฮาอุ้มลูกน้อยอยู่เนาะ 8-9 เดือนกำลังน่ารักเด้ ตามธรรมดาแล้วลูกน้อยส่ำนั้นมันบ่ทันได้รู้จักหยัง อ้อๆ แอ้ๆ เนาะ มันก็เอาตีนยันปากแม่แน่ เห็นบ่ล่ะ ลูกน้อยๆ อะนะ 8-9 เดือน จินตนาการเอา หยุมผมหยุมปากนั่นนี่แน่ พอดีรถทิพย์คันหนึ่งแล่นมาข้างหน้า รถคันนี้ไปนิพพานเด้ แต่ว่าเจ้าต้องไปผู้เดียว เจ้าจำเป็นต้องถิ่มเด็กน้อยอันนี้ไว้นี่ ไปได้เฉพาะเจ้าเท่านั้น สิกล้าถิ่มบ่ จั่งซั่นตั๊วจั่งสิได้ บ่คือครูอ้วนเด้ บ่ได้กู บ่ไหว คือตอนนั้นมันลงตัวเบิดซะก่อนจั่งสิไปนิพพานว่าซั่น บ่มีทางก็แล้วกัน ให้ผู้นั้นได้จั่งซั่น ผู้นี้เป็นจั่งซี้ซะก่อนเนาะ นำกันแม่นบ่ มานำกันติ จั่งซั่นแหละ มันมีแนวให้เฮาเอาไปคิด คิดคักๆ ติ คิดรอบคอบติ ระหว่างดับไฟทั้งหัวกับดับกิเลส มันเกิดพร้อมกัน สิดับหยังก่อนเนาะ ระหว่างอุ้มลูกน้อยอยู่เด้บัดนี้ เป็นตาคิดยากกว่าเก่าอีก รถทิพย์มาจอดกลางหน้าเฮานี่ว่ารถคันนี้ไปนิพพาน สิไปอยู่บ่นะ แต่ว่าต้องไปผู้เดียว จำเป็นต้องถิ่มทุกอย่างไว้ข้างหลัง ลูกน้อยนั่นก็บ่ให้เอาไปนำ สิถิ่มได้บ่เนาะ แต่ว่าถิ่มก็เกิดนำกันกับมันอยู่หั่นแหล้ว จั่งซั่นเลยล่ะ เพิ่นก็มีคำถามภิกษุแบบนี้อยู่แหม เฮาก็เลยยกมาถามลองเบิ่ง ผู้ใดสิคิดแบบใด ก็คำถามพุทธเจ้าเพิ่นถามภิกษุเลยล่ะ บัดนี้ผัวกับเมียว่าฮักกันคักๆ มา ข้อยสิทดสอบ บ่ได้เอาถุงยาง บ่ได้เอายางที่มันย่อยจวดจวดใส่ขาดอก เอาแค่อันเทียน หมายถึงเอาความร้อนมันย่อยใส่ขาสองผัวเมีย ให้เขานั่งเอาเข่าติดกันเนาะ เพราะว่าเขานั่งเอาเข่าติดกัน เฮาก็จูดเอาเทียนเนี่ยร้อนๆ แหละ ย่อยใส่ขาเขาผู้ละข้าง ถ้าว่าอันฮักกันหลายเบิ่งดู มันสิดับไฟให้ไผก่อน ย้านแต่มันปัดของเจ้าของใส่ผู้เมีย ผู้เมียก็ปัดมาหาผัวนั่นแหละ แม่นบ่ยายราตรี ตัวรอดก่อนแล้วเนาะ ฮ้อนปานนี้กูบ่ดับให้แม่มึงเด้ ว่าติ แต่ว่าฮักกัน แล้วเพิ่นก็มีแนวถามจั่งซั่นแหละ แล้วเพิ่นจั่งอันเป็นเหตุให้เพิ่นเทศน์เรื่องว่ารักได้เสมอด้วยรักตนเป็นไม่มี เพิ่นมีเหตุเพิ่นเด้ ก่อนเพิ่นสิเว้าหยัง พุทธเจ้าเฮา บัดนี้พวกเฮามานี่ แต่ละคนมีแต่เนื้อๆ แล้วล่ะ หรือสิมีแต่น้ำๆ ในเนื้อหาธรรมทั้งหลาย ตัณหาคือความอยาก อุปาทานคือความยึด ถ้าเฮาเข้าใจคำว่าตัณหาตัวเดียว เอาความอยาก ความอยากทั้งหมดก็แจกแจงแล้วก็คืออุปาทานคือความยึดนั่นเอง มีทิฏฐุปาทาน แล้วก็กามุปาทาน สีลัพพตุปาทาน หรืออัตตวาทุปาทาน ถ้าเฮาจะต้องหักออกด้วยอริยมรรคสี่อย่างคือกัน อุปาทานสี่ก็หักด้วยอริยมรรคสี่ คำว่าอริยมรรคสี่ ถ้าเฮาพิจารณาเรื่องความคิดของเฮา ความรู้สึกของเฮา เอาล้วนๆ หมุนเข้ามา คิดเอา พิจารณาเอาเฉพาะความรู้สึกนึกคิดของเจ้าของ ในตำราเพิ่นก็เอาคำว่า กามุปาทานขึ้นก่อน เพิ่นว่าเอาตัวมันเองนั่นแหละ หักล้างตัวมันเอง คำว่ากามุปาทาน ทุกคนย่อมปรารถนาความใคร่และยินดีถือมั่น มีความปรารถนาอยู่ในครอบครัว บุตร ภรรยา สามี อันนั้นเอิ้นว่ากามุปาทาน ปรารถนาสิ่งเหล่านี้ ปรารถนาความอยากได้ลูกได้ผัวได้เมีย ปรารถนาในครอบครัวนั่นเอง เอิ้นว่ากามุปาทาน เอาตัวใดหักมัน ก็เอาโทษของมันเองล่ะ หักมันเอง เฮาคิดเบิ่ง ก็คือทั้งเบิดที่เฮาทุกข์อยู่มาขณะนี้ เกิดมาในขณะนี้ หรือดิ้นรนทำมาหาในขณะนี้ ในการปรารถนาความใคร่ต่างๆ ในกามุปาทานอันนี้ ล้วนแล้วแต่ตกอยู่ใต้อำนาจของบุคคลผู้อื่น คำว่าบุคคลผู้อื่น ตั้งแต่ตอนแรกต้นแรกนั่นน่ะ บ่ทันได้มีผัวมีเมีย ก็คิดนึกตึกตองหาเด้ แสวงหา เพราะว่าความบ่รู้นั่นแหละ เพราะความบ่รู้ แสวงหา เมื่อได้มาแล้ว เฮาคิดว่ามันสิมีความสุขดังที่เฮาคิด เฮาบ่เคยคิดเรื่องทุกข์ดอก ตอนแรกที่บ่ทันได้ได้กัน บ่ทันได้คิดเรื่องทุกข์ แต่พอได้กันแล้ว รู้อุปนิสัยซึ่งกันและกันแล้ว เมื่อรู้อุปนิสัยซึ่งกันและกัน บางคู่ก็มีศรัทธาเสมอกัน ก็ไปนำกันได้ แต่สรุปรวมแล้วก็คือว่าย่อมมีทุกข์คือเก่า บางคู่ก็ไปนำกันบ่ได้ เพราะรู้อุปนิสัยของกันแล้ว บางคนคือศรัทธาบ่เสมอกัน มีความเห็นแก่ตัวเกิดขึ้น มีความเชื่อบ่คือกัน ความเห็นบ่คือกัน ความยึด ความถือ ความบริจาค ศีล หรือปัญญาจาคะ มันบ่เสมอกันนะ เฮาก็พิจารณาตัวนี้มากๆ หนักเข้า หนักเข้า ล้วนแล้วทั้งว่า ทั้งที่สมปรารถนาได้ดังใจ โดยโลก โดยกาม ทั้งที่บ่สมปรารถนา บ่ได้ดังใจ โดยโลก โดยกามก็คือกัน ล้วนแล้วแต่นำมาซึ่งความทุกข์ล้วนๆ เฮาตกอยู่ใต้อำนาจแห่งกามุปาทาน หลายๆ อย่างที่ แม้กระว่าเฮาไปทำการทำงานอย่างอื่น ไปทำงานหม่องใดก็แล้วแต่ ถ้าเฮาตกอยู่ในวิถีของความเป็นลูกน้อง เป็นผู้อยู่ใต้บังคับบัญชา ความอดทนย่อมมี อดทนเพื่อหยัง ก็อดทนเพื่อในครอบครัวนั่นเอง ก็คือกามคือเก่า อดทนเพื่อผัวมั่ง เพื่อลูกมั่ง คืออดทนเพื่อครอบครัว หลายๆ อย่างที่เป็นโทษ เป็นทุกข์ เป็นภัยทั้งหลาย แต่อดทนบางทีก็ได้ยอมเสียเปรียบหลายๆ อย่าง นี่คือโทษของมัน ได้ยอมเสียเปรียบ บุคคลผู้นั้น เฮาฮู้อยู่ว่าเขาเป็นคนบ่มีความยุติธรรม แต่ว่าก็ได้อดทน นี่คือเอาโทษของมันมาฆ่ามันเอง โทษ จึงเอิ้นว่าอริยมรรคตรงนี้เป็นเครื่องฆ่า คือเป็นหนทางที่เฮาพิจารณาแล้ว เห็นวิธีการดับทุกข์กันนั่นเอง บัดนี้ในการดับหรือบ่ดับนั่นน่ะ จั่งใช้ปัญญารวมลงไปทีหนึ่ง เพราะว่าทุกสิ่งทุกอย่างอะ มันก็สิไหลไปสู่ความเป็นอนิจจัง เป็นอนัตตาทั้งเบิดนั่นแหละ แต่ว่าเป็นเพราะว่าเฮายึดนี่เอง นี่คืออีกนัยยะหนึ่งในการคำว่าเอาอริยมรรค บ่แม่นแต่คำว่าอริยมรรค อย่าเข้าใจตั้งแต่ว่ามีอริยสัจสี่ในทุกข์สมุทัยนิโรธมรรคอย่างเดียวเด้ อริยมรรคในตัวนี้ก็มีคือกัน เอาหนทางแห่งความดับทุกข์ ก็คือดับในสิ่งที่ตัวเองกำลังทุกข์กับมันอยู่นั่นเอง คือเอาโทษของมันขึ้นมาพิจารณาเบิ่ง โทษของมัน โทษได้อดทนมั่ง โทษได้กระทำเป็นไปต่างๆ โทษยอม คือยอมเขาทุกอย่าง ก็เพื่อหยัง ก็เพื่อว่า เพื่อครอบครัวนั่นเอง จั่งซี้ ก็เอิ้นว่าเป็นโทษคือกัน ตกอยู่ใต้อำนาจของเขา ได้อด ได้ทน ได้ยอม ได้อด บางอย่าง บัดนี้ บางทีก็ได้กระทำผิด เพื่อครอบครัว ทำผิดก็มี ลักก็มี ตีก็มี ฆ่าก็มี ใส่ร้ายก็มี เพื่อให้ตัวเองและครอบครัวของตัวเองยกขึ้นมาให้สูงกว่าผู้อื่นจั่งซี้ก็มีนะ ล้วนแล้วแต่เป็นโทษ การกระทำแบบนี้แล้ว เพราะว่าทุกคนทั้งหลายนี่สิเห็นทรัพย์มีค่ามากกว่าปัญญา ก็เลยหาวิธีต่างๆ นานาในการกลั่นแกล้ง ยกโทษ ใส่ร้าย ขโมย ทุบตี ฆ่า ทำลาย ล้วนแล้วแต่เป็นโทษ นี่คือโทษของมัน ในความยึดของพวกเฮาทั้งหลาย ตัณหาคือความอยาก อุปาทานคือความยึด ในการคิดสิ่งเหล่านี้นะ ถ้าเฮาคิดแล้ว สังเกตความคิด และตอนนั้น ตอนอยู่ในมรรคนั่นน่ะ เฮาสิมีอารมณ์จัก นี่คือตัวเคลือบแฝงที่เกิดเป็นภพเป็นชาติ อารมณ์ความรู้สึกนะ ในความอยากได้ดังใจ นั่นไปเกิดเป็นภพเป็นชาติแล้ว นั่นแหละ ทีนี้ทิฏฐุปาทานเป็นจั่งใด คือเอาความคิดเห็นของตนเป็นใหญ่ คำว่าทิฏฐุปาทานนะ กามุปาทานผ่านไปแล้วเนี่ย แค่นัยยะเดียว ให้ข้อคิดเดียว อย่างทิฏฐุปาทาน การกระทำใดๆ ก็แล้วแต่ ในความคิดเห็น ในการแสดงความคิดเห็น เฮาย่อมเอาความคิดเห็นของตนเป็นใหญ่ ในความคิดเห็นของตนเป็นใหญ่ ย่อมตัดสินยืนยันผิดถูกให้กับบุคคลอื่น ถ้าเขาบ่เชื่อเจ้าของ ให้สังเกตอารมณ์เด้อ ถ้าผู้ใดเอา ผู้ใดคาตัวนี้ ทิฏฐุปาทาน สังเกตอารมณ์ มันสิมีอารมณ์บ่พอใจกับบุคคลที่ไม่ฟังความคิดเห็นตัวเอง ไม่ทำตามสิ่งที่ตัวเองแสดงความคิดเห็นออกไปนั่น รู้ให้มันทันตัวนี้ ทุกตัวนั่นแหละ ในสี่ตัวนี่ นั่นแหละ ถ้าเอาความคิดเห็นของตนเนี่ยเรียกทิฏฐุปาทานแล้ว คือว่า เวลาเราแสดงความคิดเห็นหยังก็แล้วแต่ ถ้ามีผู้ขัดแย้งเนาะ สังเกตอารมณ์เจ้าของดีๆ นั่นเป็นภพแล้วเนี่ย อารมณ์ความรู้สึกว่าบ่พอใจที่บุคคลผู้นี้มีความคิดเห็นขวางความคิดเห็นเจ้าของ ไม่เป็นไปตามสิ่งที่ตัวเองยึดเอาไว้ถือเอาไว้นี่ เป็นลักษณะนั้นแหละ ให้สังเกตอารมณ์เจ้าของดีๆ คำว่าอารมณ์นั่นแหละ ย่อมเป็นผู้ไปแล้วซึ่งสู่ภพต่างๆ มันจั่งสิแยกดอก อารมณ์แบบใด หลงแบบบ่ โกรธบ่ นะ หลงหรือโกรธบ่ หลงก็ไปอีกแบบหนึ่ง โกรธก็ไปนรกโลด นี่เว้าง่ายๆ ตัวนี้ หลงยังสิไปแยกอยู่ จั่งซั้น อันที่สามก็คือว่า สีลัพพตุปาทาน ยึดมั่นถือมั่นเลยเนี่ย ในความที่ตัวเองเคยปฏิบัติมา ชินมา ในข้อที่เจ้าของ ข้อวัตรปฏิบัติของเจ้าของ และเอาข้อวัตรปฏิบัติของเจ้าของที่เคยเฮ็ดมานั่นแหละ ไปยืนยันไปตัดสินกับบุคคลผู้อื่น ถ้าผู้ใดเฮ็ดผิดแปลกจากที่ตัวเองกระทำมา บุคคลผู้นั้นผิดนั่น มันก็เกี่ยวมาหากันคือเก่า เรียกว่ายึดมั่นในสีลัพพตุปาทานอันนี้ กามุปาทาน แม่นบ่ ทิฏฐุปาทาน สีลัพพตุปาทาน แล้วก็อัตตวาทุปาทาน ถือตนเป็นใหญ่ ถือรูปร่างกายเป็นใหญ่ก็แม่นอันหนึ่งนะ ถือว่านี่ สมมติว่าเฮา คำว่าถือตนเป็นใหญ่ ถ้าเฮา ตอนนี้เคยใช้สิ่งของนั่นนี่ แล้วเฮ็ดให้เจ้าของว่าเป็นผู้มีผิวพรรณงาม แล้วมักสิเอาเจ้าของนี่ไปยกข่มผู้นั้นข่มผู้นี้ข่มผู้นี้ นี่แค่นัยยะหนึ่งนะ บ่ทันได้รวมทั้งเบิด เห็นบ่นี่กูใช้อันนี้ เป็นนี่ ผิวเลยงามจั่งซั้นจั่งซี้ ว่าไป แล้วก็ของเขาใช้อย่างอื่นนั่น มันของบ่ดีจั่งซั้นจั่งซี้ นี่ก็ถือว่าถือตนเป็นใหญ่อย่างหนึ่งคือกัน ให้สังเกตอารมณ์ดีๆ ทั้งสี่อย่างในกามุปาทานนี่ ทิฏฐุปาทานนี่ แล้วก็สีลัพพตุปาทาน อัตตวาทุปาทาน สี่อย่างนี่ ถ้าอยากรู้เท่าทัน ให้สังเกตอารมณ์ตัวเองให้ดีนะ ว่าผู้ใดมีความยึดมากยึดน้อย ตอนแรกมันสิรู้ตามก่อน ว่าเจ้าของบ่เท่าทันอารมณ์ ในการรู้ตาม ผู้ใดสิสั้น ผู้ใดสิยาว บางคนเป็นมื้อ จั่งรู้โตได้ จักสิอิหยังกับเขาเนาะนะ บางคนเป็นมื้อ บางคนเคิ่งมื้อ สั้นลงมา สั้นลงมา จนกว่าคำว่ารู้เท่าทันนี่ มันสิบ่คิด มันสิบ่คิด มันสิบ่นึก มันจะไม่มีอารมณ์ นี่พยายามเอาอารมณ์นั่นแหละไปเป็นเครื่องยืนยันตัดสิน อารมณ์นั่นแหละ ตัวจิต ตัววิญญาณ ตัวภพ เลย มันสิไปจั่งซั้นน่ะ อารมณ์เด้อ ผู้ใดก็มีอยู่แล้ว ความรู้สึก อันเกิดจากความนึกคิดนั่นแหละ อารมณ์ หรือความรู้สึก นั่นแหละคืออารมณ์เด้อ อันเกิดจากการนึกคิด นึกคิดทีแรกบ่ทันได้เกิดอารมณ์ดอก นึกคิดไป เมื่อมีการกระทบกัน กระทบกระทั่งกัน ส่วนมากคนเฮาสิมีแต่ความยินดีพอใจ คือมีคนคิดเห็นอันเดียวกันกับเฮานั่น นี่ถูกแล้วนั่น ตัดสินอีกละ เห็นบ่ ทั้งความผิดหรือความถูก คำว่าผิดหรือถูก คือผิดใจตัวเอง ถูกใจตัวเองเด้ ถูกใจตัวเองหรือผิดใจตัวเองนั่นเอง ตัดสินเขาแล้ว ยืนยันเขาแล้ว บ่เป็นไปในทางที่เจ้าของเคยเฮ็ดมามั่ง บ่เป็นไปตามความคิดเห็นของเจ้าของมั่ง นั่น ลักษณะนี้ ให้สังเกตอารมณ์ให้ดี แต่ละคน แต่ละคน ธรรมมันก็มาลงนี่แหละ ลงที่ความรู้สึก ลงที่ความรู้สึก อันใดที่เกิดเป็นความรู้สึก ความรู้สึกนั้นย่อมมีความพอใจกับไม่พอใจสองอย่าง ถ้าเฮารู้เท่าทันความพอใจ สมมุติว่าเฮาเสนอความคิดเห็นไปจั่งซี้ ถ้ามีคนมามีคิดเห็นเป็น เป็นอันหนึ่งอันเดียวกัน ดีใจเด้ ดีใจ ยกตนขึ้น นั่น ไปแล้ว เห็นบ่ ดีใจว่าความคิดกูถูก ความคิดกูดี เห็นบ่ ย่อมนำอนุปาทานทั้งหลายมาเป็นเหตุผลในเครื่องประกอบ ในการยกเจ้าของขึ้นนั่นเอง จั่งว่าแต่ละคนแต่ละคน ถ้าเฮารู้คำว่าตัณหา คือความอยาก อุปาทานคือความยึด เฮ็ดจั่งใดสิรู้ว่าเจ้าของยึด อารมณ์ความรู้สึก พอใจกับไม่พอใจ สองอย่างนี่ให้มันทันกันแล้วกัน บางอย่างมันไปทางบ่พอใจ เพิบขึ้นมาทันทีเลยก็มี ก็เนื่องด้วยว่ามีความยึดมั่นในความพอใจนั่นเอง ให้สังเกตความรู้สึกตัวนี้ดีๆ เรื่องใดก็ซ่าง ถ้าเฮามีความรู้สึกลักษณะพอใจกับไม่พอใจ นั่นแหละภพเกิดขึ้นแล้ว ภพนี่แม้นสิเป็นภพดีก็ซ่าง คือว่าไปเกิดในสวรรค์ กามภพในกามาพจรสวรรค์ก็ตาม รูปภพในพรหมโลกก็ตาม ขึ้นชื่อว่าภพ ขึ้นชื่อว่าเกิดนี่ เกิดเป็นหยังก็ซ่าง ทุกข์ด้วยกันทั้งนั้น เนี่ย เฮาก็เอาคำของพระพุทธเจ้าเข้ามาพิจารณาให้มันแจ้งติ แม้การเกิดก็เป็นทุกข์ เกิดเป็นหยังก็ซ่าง ทุกข์คือเก่า นั่นแหละ ฉะนั้นอยากรู้เท่าทัน คำว่าอยากรู้เท่าทัน จงพิจารณาความคิดของเจ้าของมากๆ ว่าน่ะ ในสิ่งที่คิดน่ะ ยึดหรือบ่ยึด เอาอิหยังมาเป็นเครื่องยืนยันว่ายึดหรือไม่ยึด เอาความรู้สึกในความพอใจกับไม่พอใจ นี่สองอย่างนี่แหละ เพราะทุกอย่างนี่ความคิดมันเกิดขึ้นอยู่เสมอ โดยที่เฮาก็บ่รู้โตซะเลยซ้ำไป เกิดขึ้นได้ตลอดเลย คือลมหายใจ ถ้าเฮาบ่มาฝึกหัดจับลมหายใจนี่ เฮาก็บ่รู้เลยว่าเฮาหายใจ เพราะหยัง ความรู้สึกนึกคิดของบุคคลทั้งหลาย ผู้ไม่มีการฝึกหัด ผู้ไม่มีการศึกษานี่ ผู้ไม่มีการประมาณตน ย่อมคิดกังวลเร่าร้อนอยู่เฉพาะกับเรื่องของบุคคลผู้อื่น คิดเบิ่งจริงหรือบ่จริง คิดถึงผู้นั้น เป็นห่วงผู้นั้น กังวลเร่าร้อนกับผู้นั้น ย้านเขาบ่ได้ดีมีสุข ย้านเขาบ่เป็นไปดังที่ตัวเองตั้งเอาไว้นะ เห็นบ่ล่ะ บัดนี้ซังผู้นั้นเลยบัดนี้ ก็คือกัน ซังผู้นั้น บ่อยากไปใกล้ผู้นั้น อยากให้มันฉิบหาย เฮ็ดได้กูฆ่ามันจั่งซั้นจั่งซี้ คิดไปนั่น นั่น ย่อมกังวลเร่าร้อนอยู่กับบุคคลผู้นั้น ทั้งสองอย่างเข้ามาทำลายเจ้าของเบิด เพราะว่าเฮารู้บ่ทันมัน คิดเบิ่งดีๆ โลด ส่วนมากสิยกเฉพาะสิ่งที่มันเห็นได้ง่าย สิ่งที่มันเห็นได้ยากนะบ่ค่อยยก แต่ว่าก็เทียบกันเอาติ สลับกันเอาติ เห็นได้ง่ายก็คือว่าความโกรธนั่นเอง มันเห็นได้ง่าย เวลาเฮาคิดถึงบุคคลที่เฮาซัง ลองเอาบัดนี้ เกิดขึ้นอารมณ์บ่พอใจ บ่อยากอยู่ใกล้ บ่อยากไปร่วม บ่อยากไปอิหยังหลายอย่าง ในอารมณ์ที่เฮานึกคิดขึ้นมาเองนั่นแหละ เฮานึกคิดขึ้นมา ความนึกตึกตรองนั่นล่ะ นึกตึกตรองไป ทำให้เกิดเป็นภาพ แม่นบ่ล่ะ เป็นภาพ เป็นสัญญาความจำต่างๆ นานาหลายอะไรอย่างที่สิค้นขึ้นมา วาดภาพไป วาดภาพไปในการอยากทำลายเขานั่นแหละ อยากซากผมมันมา อยากเอามีดสับหัวมัน บักจกสับคอมัน มีเบิด มันเป็นภาพ แล้วความรู้สึกเกิดขึ้น เห็นบ่ ในขณะนั้น ถ้าเฮารู้โทษของมันบัดนี้ ก็คือว่า ถ้าเฮาตายตอนนั้นรู้โทษ จิตสุดท้ายในขณะนั้นไปนรกเลย ทั้งๆ สิมาเคยทำบุญสุนทานไว้มากมาย บ่คิดถึง ไปคิดถึงอารมณ์นั้นเฮ็ดหยัง นั่นแหละ เพิ่นจึงว่าจิตสุดท้ายสำคัญที่สุดก่อนที่สิตาย ถ้าวางคายตัวนี้บ่ทัน ก็ไปตามนั้น ไปตามอารมณ์ อารมณ์ทั้งสาม โลภและโกรธหลง แม่นบ่ล่ะ สามอารมณ์นี้ อารมณ์โลภอยากได้อันนั้นอันนี้ ถ้ามีผู้ใดมาขัดมาขวาง เฮ็ดให้เฮาบ่ได้ในมื้อนั้นจั่งซี้ มันสินึกตึกตองอยู่หั่นแหละ เกิดเป็นอารมณ์บ่พอใจ อีห่ามึงเอ้ย ยามใดมึงสิตายเด้ มึงมายุ่งนำกูแม่มึงหยังนั่นเนาะ คิดเป็นอารมณ์ไป สูน แล้วก็วาดภาพต่างๆ นานาไปเด้บัดนี้ ซากผมมันมา มีดฟันปากมัน มีเบิดนั่นแหละ จั่งซั้น ในขณะที่จินตนาการตีปากฟันปากเขานั่น ทั้งๆ ที่มันบ่เกิด แต่ว่าเจ้าของคิดไปเอาเองก็ได้ เป็นภาพเองก็ได้เนาะ แม่นบ่ล่ะ จั่งซั้นแหละ ที่เพิ่นอยู่กลาง ที่หลวงปู่มั่นเพิ่นจั่งกล่าวเตือนอยู่เสมอ พวกเฮาสามารถนำเอาไปเป็นคติเตือนเจ้าของได้ทั้งเบิด แล้วแต่ละคนแต่ละคนให้มันทัน จะไปตำหนิติเตียนหรือจะไปโทษผู้อื่น แม้นบุคคลผู้นั้นสิผิดจริงก็ตาม เพิ่นจึงว่าบ่ให้ไปกล่าวโทษในเขา เพราะว่าการกล่าวโทษอิหยังต่างๆ นานา ย่อมเป็นสภาวะแห่งการคิด การคิดย่อมมีภาพนะ แล้วก็ตกอยู่ใต้อารมณ์นั่นเอง อารมณ์โกรธ โอ้ย สูนแฮงนะ ไปจั่งซั้น บางทีเฮ็ดหยังเขาบ่ได้ ก็เฮ็ดได้แต่ทางความคิดนั่นแหละเนาะ วาดภาพลอกหนังมันอยู่ว่าซั่น สูนแฮง ตั้งแต่ก็กำลังฆ่าเจ้าของเด่น กำลังฆ่าเจ้าของลักษณะนั้น พยายามรู้มันทัน ความอยากรวมตัวเดียวซะก่อน ความอยากของเฮาเองทั้งเบิด ความอยากกับความยึดมันก็อันเดียวกันนั่นแหละ บัดนี้เพิ่นแยกออกมา อยากในหยัง ยึดไว้ในหยัง ก็ทิฏฐุปาทานนั่นแหละ กามุปาทาน สีลัพพตุปาทาน อัตตุวาทะปตุปาทานนั่นแหละ สี่อย่างนั่นแหละ เพิ่นว่า ถ้าเฮาสิดับภพดับชาติจั่งซี้ ถ้าเฮาสิดับวัฏสงสาร ให้รู้เท่าทันในอุปาทานสี่นี่เอง นี่ก็เป็นอีกนัยยะหนึ่ง ให้รู้เท่าทันในอุปาทานสี่ เวลาใดมันคิดว่ากูคิด มีความคิดเห็นดีกว่าหมู่ที่สุดในโลก ถ้าผู้ใดบ่คิดคือกูผิด นี่ ให้รู้ทันเด้ คือต้องให้มันทัน ว่าการคิดต่างๆ นานา ล้วนแล้วแต่เป็นเหตุเป็นปัจจัยให้สู่ภพ เอาอิหยังมาเป็นเครื่องยืนยันไปสู่ภพ ฟังดีๆ นะ เอาความรู้สึก ความรู้สึกที่พอใจกับไม่พอใจ สองอย่างนี่ ความรู้สึกตัวนี้ ถ้าหากเมื่อเวลาใดที่เฮามีความพอใจนะ ภพก็ได้เกิดขึ้นแล้วคือกัน เมื่อเวลาใดที่เราไม่พอใจ ภพได้เกิดขึ้นแล้วคือกัน แต่ว่ามันสิเป็นภพหยังเท่านั้นแหละ ในสองภพ ถ้าไม่พอใจมีอารมณ์โกรธแม่นบ่ ภพหยังล่ะ ถ้าเป็นนิรยคติภพ นรกนั่นเอง นิรยคติก็เลย ย่อมมีคติอันเป็นของต่ำ อันเป็นทำให้ตัวเองเดือดร้อนนั่นนะ นรกนั่นแหละ นิรยคติก็เลย เป็นจั่งซั้น ถ้าดีใจปลื้มใจ มันก็ยังมีในความยึดอยู่คือเก่าจั่งซี้ อันนี้ยังแจกแจงไปอยากอีกแบบหนึ่ง ไปหาเกิดอีกแบบหนึ่ง ให้พยายามสังเกตอีก รู้เท่าทัน รู้ทันแล้ว ถ้ามันวางได้ มันบ่มีความปรารถนาอันใดอีกแล้ว คำว่ารู้เท่าทัน เฮาฮู้ทันในอารมณ์นี้ ทันในอารมณ์นี้นี่ มันสิบ่คิดปรุงแต่งในความพอใจและไม่พอใจ เมื่อนั้นน่ะภพย่อมดับแล้วนั่น ภพดับแล้วเด้ บ่มีภพ บ่มีไปเกิดแล้ว เข้าใจบ่ล่ะ ดับหม่องนี้ล่ะ ในหนึ่ง กามุปาทาน ทิฏฐุปาทาน สีลัพพตุปาทาน อัตตวาทุปาทาน อุปาทานสี่ รู้เท่าทันทั้งสี่อย่าง เพราะในสี่อย่างนี่คือก้อนทุกข์ก้อนธรรมเดียวกัน แต่ว่ามันเนื่องกันอยู่เด้อ เนื่องกันอยู่ เนื่องกันอยู่ในไส ในคำว่าใจ ในคำว่าวิญญาณนั่นเอง มันเนื่องกันอยู่ แต่ว่าเพิ่นแยกอธิบายกับผู้หนึ่ง เพราะผู้นั้นเข้าใจแบบนี้ เพิ่นเลยอธิบายแบบนี้ ผู้นี้เข้าใจแบบนี้ เลยอธิบายแบบนี้ซื่อๆ มันเนื่องกันอยู่ เวทนา สัญญา สังขาร วิญญาณ กับใจนั่นแหละ รวมเป็นคำว่าใจนั่นแหละ จิตนั่นแหละ วิญญาณนั่นแหละ บางทีเพิ่นก็บอกว่าดับวิญญาณมั่ง แม่นบ่ นั่นแหละ วิญญาณมันเป็นที่รองรับความรู้สึก ความรู้สึกกับพอใจกับไม่พอใจนั่นแหละ แต่ว่าอันใดสิมากระทบ แล้วเฮายังยึดในอันใด ความบ่พอใจมากระทบก็สูนขึ้นโลดแล้ว แม่นบ่ ความพอใจมากระทบก็ดีใจยิ้มหัวแฮ่ๆ นำเขาโลดแล้ว แล้วก็ยกเรื่องนั้นเรื่องนี้ อยากให้เขายองเก่าๆ แม่นบ่ซั่น นี่แหละ ให้มันรู้เท่าทันอารมณ์อันนี้ เฮาสิปฏิบัติแบบใดก็ตามเถอะ ในกรรมฐาน 40 อย่าง 40 อย่างนั้นเป็นแค่เครื่องสงบ เครื่องสงบ ระงับ ไม่ให้จิตฟุ้งซ่าน เป็นแค่ว่าทำให้เจโตวิมุตติ นี่ เว้าเป็นตาขลัง เป็นตาสูง เป็นตาแปลยาก ดับความคิดซื่อๆ อันนั้น เข้าใจว่าละบาดนี่ พวกเจโตวิมุตติ ในขณะใดที่เราหยุดคิดได้ เพราะอาศัยเครื่องหยุดคิดอันใดอันหนึ่งนะ มีคำบริกรรมพุทโธเป็นต้นนะ หรือบาดนี้ ถ้าว่าเรื่องกสิณ อาศัยปฐวีกสิณเป็นต้นก็ได้นะ เนี่ย มันก็แค่ว่าไปหยุดความคิดที่ตรงนั้นได้ หรือเอิ้นว่าเจโตวิมุตติ คำว่าหลุดพ้น เพราะว่ามันบ่คิดซื่อๆ เด้ บ่ทันได้แม่นหลุดพ้นทั้งสอง บ่ทันได้ถึงขั้นปัญญาวิมุตติ เนี่ย ความพ้นมีพ้นสองอย่าง เจโตวิมุตติกับปัญญาวิมุตติ เห็นบ่ อันนั้นแหละ แล้วก็พิจารณาเอา แค่หยุดความคิด แต่เฮาสิมาเปรียบเทียบแล้ว เปรียบเสมือนว่าบุคคลนอนหลับ คนนอนหลับมันบ่ฝัน บ่มีความคิด แม่นบ่ บ่มีอิหยัง คือบุคประเภทว่าหลับบ่ฝันจั่งซี้นะ แต่ว่าตื่นขึ้นมาแล้ว การงานยังยุ่งเหยิงคือเก่า ตื่นขึ้นมาแล้วยังคิดเรื่องนั้นเรื่องนี้ ตามตา หู จมูก ลิ้น กาย ไปสัมผัสสัมพันธ์ ยังเข้ามาอยู่คือเก่า การงานนั้นยังบ่ทันได้เสร็จสิ้น บ่ทันได้สะสาง นั่นคือแค่ว่าเฮาหยุดความคิด เข้าฌาน 1 2 3 4 ความสงบตามกำลังของมัน 1 2 3 4 ก็แล้วแต่ จึงบอกว่ากรรมฐาน 40 เป็นสมถะ สมถะก็คือว่าแนวทางให้หยุดความคิดนั่นเอง อย่าคิด โดยการอาศัยคำบริกรรม ให้อันใดอันหนึ่งเป็นเครื่องผูก เชือกผูกความคิดเจ้าของไว้ อย่าให้มันไปคิดอย่างอื่น มันคิดอย่างเดียว อย่างเช่นคำบริกรรมพุทโธกับลมหายใจ พุทโธ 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 นี่คือความคิด แปลว่าคิดแต่คำเดียว คิดแต่คำว่าพุทโธ มันย่อมบ่ออกไปคิดเรื่องอยากได้ อยากดี อยากมี อยากเป็น เพื่อให้เกิดความอารมณ์และเร่าร้อน แม่นบ่ล่ะ นี่มันอยู่นี่ ถ้ามีแต่พุทโธ พุทโธ พุทโธ แล้วมันบ่ทันมีอารมณ์หยังเด้ มันอยู่อันเดียวนั่นซะก่อน สัมปชัญญะ บัดนี้ถ้าเฮาจับอานาปานสติ อานาปานสติคือลมหายใจเข้าออกเท่านั้นแหละ มันเป็นศัพท์บาลี อีเย็นมันบ่ทันเข้าใจคำว่าอานาปานสติอยู่ ลมเข้ากับลมออกมีเท่านี้หนึ่งแหม อัสสสะปัสสสะ หังสิฟุ้งไปว่าไงนั่นแหละ อัสสสะลมเข้า ปัสสะลมออก บัดนี้เฮากำกับด้วยความคิดนะ ความคิดเนี่ย ความรู้สึกตัวคือรู้สึกว่าลมเข้ากับลมออกเท่านั้นแหละ ความคิดนั่นเป็นเครื่องกำกับไว้ เนี่ย จึงเรียกว่ามีสติสัมปชัญญะ สติคือนึกถึงคำบริกรรม สัมปชัญญะคือรู้สึกตัว พุทลมเข้าโธลมออก อันนั้นแหละอานาปานสติ พร้อมคำบริกรรม มีเท่านั้น นี่ยังเบื้องต้นอยู่เด้ พวกนี้ เข้าใจบ่ล่ะ เท่านั้นแหละ นั่นแหละเอิ้นว่าอานาปานสติ มันเป็นภาษาต่างประเทศ นี่แปลเป็นภาษาลาวเฮาแล้ว เข้าใจแล้วบ่บาดนี้ แค่นี้หนึ่งเด้ เวลาใดก็ตามที่เฮาบ่อยู่ในลมหายใจ เวลานั้นคือเฮาฟุ้งซ่านไปทั่วทีปแล้ว คิดเบิ่งดีๆ เด้ ถ้าเฮาอยู่ในลมหายใจ ความคิดนั่นย่อมบ่ฟุ้งซ่านไป นั่นแหละ เพิ่นจึงว่าให้จับลม เพราะว่าคนส่วนมากเอาความรู้สึกนึกคิดไปอยู่กับบุคคลผู้อื่น เรื่องราวอื่นๆ มีสมบัติที่มีวิญญาณและไม่มีวิญญาณ นั่นแหละ เพิ่นจึงว่าเอาความรู้สึกนึกคิดไปอยู่กับสิ่งเหล่านั้นเบิด บ่มีผู้ใดอยู่กับโตเจ้าของ เพิ่นจึงตั้งเข้ามาว่านี่ ให้อยู่ในกายอันนี้ กายเวทนาจิตธรรม กายลมหายใจก็เป็นกายอันหนึ่งล่ะนะ คนกินลมมากที่สุดก็อย่างอื่นก็แล้วกัน กินอยู่ตลอดเวลาซ้ำเนาะ แม่นบ่ล่ะ แต่ว่าเฮามองข้ามมัน ถ้าสิมาปฏิบัติธรรม คิดหาผลอรหันต์โลด หูทิพย์โลด ตาทิพย์โลด เห็นนั่นเห็นนี่โลด เหาะเหินเดินอากาศโลด พุ้นน่ะ คิดเอาง่ายๆ มักง่ายจั่งซั้นแหล้ว เฮ็ดจั่งใดมันเป็นสิได้ มีแต่คิดเอา มันได้เป็นความฟุ้งซ่านซ้ำ ดีบ่ดีมีส่วนในความเป็นบ้า อยากได้โพด แล้วก็ศึกษาแต่แนวจั่งซี้ แล้วก็เว้าแต่แนวจั่งซี้ ทั้งๆ ที่เจ้าของก็เฮ็ดบ่เป็น เฮ็ดบ่ได้เนาะ เอาไปเว้าให้หมู่ฟัง ถ้าเขาเถียงก็สูนเด้ นั่น ง่ายบ่ สูนปั๊บขึ้นมาโลดเด้ ถ้าเขาเถียง เจ้าของก็จำซื่อๆ บ่เฮ็ดได้ซ้ำ ผู้เฮ็ดได้เขานายบ่แฮงแล้ว แล้วแต่เฮาสิจับเอาหม่องใด ในการพิจารณาทางด้านปัญญาบัดนี้ คือปัญญาวิมุตติ ความหลุดพ้นต้องมีตีคู่กันสองอย่างเด้ สิพ้นแต่อันใดอันหนึ่งบ่มีก็แล้วกันนา บ่ว่าสิเป็นแบบสุขวิปัสสกะ หรือวิชาสามก็ตาม ต้องอาศัยความสงบซะก่อน ถ้าเฮาบ่มีความสงบ เฮาสิไปคิดเรื่องนั้นได้จั่งใด เพราะว่าปกติแล้ว คนตั้งแต่ตื่นขึ้น ก็คือคนบ่ทันได้อบรมธรรมะเนาะ ตั้งแต่ตื่นขึ้น คิดหาแต่เรื่องอยากได้ อยากดี อยากมี อยากเป็น คิดหาแต่เงิน คิดหาแต่เรื่องลาภยศสรรเสริญ นั่น ตั้งแต่ตื่นขึ้นจนเท่านอนหลับ นอนหลับแล้วก็ฝันหาอยู่พอส่ำนั้น เป็นขนาดนั้นแหละ บัดนี้เฮามีธรรมแล้ว เฮาก็เลยมีเครื่องอยู่ อยู่ไส ก็อยู่ในกายนั่นแหละ เอาหยังเป็นอยู่หม่องใด ก็อยู่นำลมหายใจนั่นแหละ เพิ่นจึงเอาอานาปานสติขึ้นก่อน เพราะคนส่วนมากมันบ่อยู่ในกาย มันไปอยู่ในกายผู้อื่น แม่นบ่ล่ะ อยู่ในกายผู้อื่นบ่เอา คิดหาแต่ผู้อื่นนั่นแหละ สิไปแม่นอีหยัง บ่ได้คิดหาเจ้าของจักเม็ด ถ้าคิดหาผู้อื่นแล้ว ย่อมมีความปรุงแต่งเป็นไป บาดนี้ ปรุงแต่งเป็นไปมันเป็นจั่งใด ก็อุปาทานนั่นแหละ แม่นบ่ซั่น กามุปาทาน อยากให้เขาอยู่ใต้อำนาจของเจ้าของ เข้าใจบ่ล่ะ อยู่ในความยินดีพอใจของเจ้าของ ต้องเป็นแบบนี้แบบนี้นี่ นี่คือความพอใจของเจ้าของ ทิฏฐุปาทานเด้ ก็อยากให้เขาอยู่ใต้อำนาจความคิดของเจ้าของ คิดแบบใด เฮาเว้าออกมาแบบใด ก็ให้เขาเป็นไปตามนั้น แต่ความยินดีนี่ สีลัพพตุปาทาน อยากให้เป็นไปตามเจ้าของเคยเฮ็ดมา อัตตวาทุปาทาน นั่น กูใหญ่ล่ะ กูถืก นั่น มันไปนั่นน่ะ ทั้งเบิด ให้เฮาพยายามรู้เท่าทันตัวนี้ ถ้ามันรู้ทันแล้วมันก็ดับปั๊บ ดับปั๊บเท่านั้นแหละนะ รู้ทันเป็นจั่งใด มึงสิคิดไปหยัง มันหยุดแต่คำว่ามึงสิคิดไปหยัง มึงคำเดียวมันหยุดแล้ว แต่ความคิดมันเร็วกว่านี้ มันเร็วกว่าคำเว้าเนาะ เด้อ นั่น แล้วซ้ำนั้นก็หยุดแล้วเด้ นั่น คือเฮาท่วงความคิดของเฮาเอง บุคคลผู้หยุดของเจ้าของเองได้นั่น นั่นแหละ มันสิรู้ในตัวเองดอก แต่ว่านั่นน่ะ คือเจ้าของท่วงเจ้าของ อยู่ในความในของเจ้าของเองนั่นแหละ จิตในจิตเจ้าของเองนั่นแหละ อันตัวจิตกำลังสิคิดไปเรื่องนี้เรื่องนั่น ซ้ำนี่ ตัวสตินั่นแหละ อีกตัวหนึ่ง มันมีตัวดำตัวขาว แม่นบ่ สัมมาทิฏฐิกับมิจฉาทิฏฐิมันตีคู่กันอยู่แล้ว เฮาก็เอาสัมมานั่นแหละฆ่ามิจฉา คือกำลังคิดไปในเรื่องบ่ดี ในเรื่องยึด นั่น ซ้ำนี่มันก็หยุดแล้วเด้ จักหน่อยมันก็เกิดเรื่องใหม่ขึ้นอีก แต่ก็นั่นไปดูๆ ที่ นั่น นั่น นั่นไปเรื่อยๆ เรื่อยๆ เรื่อยๆ มันก็หยุดไปเรื่อยนั่นแหละ นั่นแหละ เอาตัวนี้ เอาตัวมันเองฆ่ามันเอง โดยเอาโทษของมันนั่นแหละ เรียกว่าฆ่ามันเอง จึงเอิ้นว่าอริยมรรคสี่คือกัน นี่เป็นของแยกย่อยออกมาจากทุกข์สมุทัยนิโรธมรรคเด้อ อันนี้ย่อยออกมาแล้ว คือ แต่มาเน้นเอาโลดบัดนี้ ก็เป็นปฏิจจสมุปบาทอันหนึ่งคือกัน นั่นบ่ล่ะ เพราะสิ่งนี้มี สิ่งนี้จึงมีคือกัน เพราะมีกามุปาทานนะ นั่นบ่ล่ะ เฮาก็ต้องมีวิธีดับกามุปาทานด้วยกัน นั่น มันเป็นจั่งซั้น ให้รู้ทันมัน พูดถึงเรื่องปัญญาแล้วเด้นี่ บัดนี้ เข้าใจบ่ล่ะ เจโตวิมุตติ เอิ้นว่าหลุดพ้นทางความคิด คือการไม่คิด แต่ว่าทันได้พ้น เพราะว่าหยัง มันต้องตีคู่กันกับปัญญาวิมุตติ หลุดพ้นด้วยปัญญา ปัญญาคือเฮาเห็นโทษของมัน เมื่อเฮาเห็นโทษของมัน มันก็ดับในขณะที่เฮาเห็นโทษของสิ่งที่เฮายึดอยู่นั่นเอง เอิ้นว่าปัญญา ปัญญารู้อนิจจัง รู้ทุกขัง รู้อนัตตา รู้อนิจจัง รู้อนัตตา เมื่อรู้อนิจจัง รู้อนัตตา เมื่อมันทันแล้ว คำว่าทุกข์มันสิมีมาจากไส เพิ่นจึงว่าอนิจจังอยู่หน้า อนัตตาอยู่หลัง ทุกขังมันอยู่กลาง ตัวมันไว้อยู่ใจนั่นแหละ กลางนะ อนิจจัง ทุกขัง อนัตตา เห็นบ่ ตำราเพิ่นว่า บัดเฮามาคิดใส่เจ้าของเอง ให้มันถูกเจ้าของเองติ อนิจจังอยู่หน้า อนัตตาอยู่หลัง ทุกขังอยู่กลาง โอ้ สมพ่อเพิ่นว่าอนิจจัง ทุกขัง อนัตตา คำว่ากลางคือใจเจ้าของ แบกไว้ทั้งสองอัน ถ้าเป็นหาบน้ำเด้ ถ้าเป็นหาบน้ำ คุทั้งหน้านี่เป็นอนิจจัง คุทั้งหลังเป็นอนัตตา เห็นบ่ คุตัวอยู่กลางคือใจของเฮาเอง เห็นบ่ มันหนักอยู่บ่านี่เนาะ นั่นแหละ อนิจจังอยู่หน้า อนัตตาอยู่หลัง ทุกขังอยู่กลาง ก็มันแบกไว้กับใจเฮานั่นแหละ ถ้าเทียบการหาบน้ำ ก็มันบ่ว่างลงเนาะ มันก็หนักนั่นแหละ มันบ่ว่างลง นั่นแหละ สองอย่างต้องตีคู่กันอยู่แล้ว มันต้องมีความสงบพอสมควร จึงสิเป็นไปได้ เพิ่นจะบอกว่าสมถะกับวิปัสสนาก็คู่กัน กับสมถะก็คือความมัธยัสถ์ในความคิดนั่นแหละ ว่าง่ายๆ คือบ่คิดนั่นเอง ดับอยู่จั่งซั้นซื่อๆ ดับความคิดซื่อๆ เด้ บ่ทันได้แม่นดับทั้งเบิด แต่ว่าทุกสองอย่างต้องดับด้วยปัญญาพร้อม เพิ่นใช้ศัพท์คำว่า สมถะกับวิปัสสนาก็คู่กันมั่ง แม่นบ่ เจโตวิมุตติกับปัญญาวิมุตติก็คู่กันมั่ง ที่จริงสองอย่างสองศัพท์คือกัน คืออันเดียวกันนั่นเอง อันหนึ่งเป็นวิธีปฏิบัติ เพื่อให้หยุดคิด เรียกว่าสมาธิเนาะ เรียกว่าเจโตวิมุตตินะ วิปัสสนาคือการพิจารณาให้เป็น ให้เห็นตามความเป็นจริงนะ กับปัญญาวิมุตตินะ แต่เห็นไปตามความเป็นจริงแล้วมันก็เป็นปัญญาวิมุตติอะตัว มันก็อันเดียวกันนั่นแหละ มันสิไปไสว่า นั่นแหละ พยายามแปลศัพท์ที่พวกเฮาเคยได้ยินได้ฟังได้อ่านมามาก อาจสิบ่เข้าใจ อันนี้คือว่าจั่งซี้ อันนี้คือว่าจั่งซี้ แต่จริงๆ มันก็อันเดียวกันนั่นแหละ เห็นบ่ เข้าใจบ่นี่ อันนี้ศีล ตึบบ่ จั่งซี้แหละ บ่ให้ด่าได้จั่งใดคน เว้าไปบักหลายๆ ถามเข้าใจครับอยู่เด้ ทั้งที่จริงบ่แม่น ถ้าถามแล้ว อุอะอุอะไปทางใหม่ เพียงแต่ว่า พวกไปมาหลายหม่อง พวกได้ยินได้ฟังมามาก ได้ศึกษา ได้อ่านมามาก จำมามาก ก็เลยว่า เลยอยากรวมศัพท์เข้าไป ให้มันว่ามันคืออันเดียวกันเอง สมถะคือวิธีทำให้เราหยุดคิดนะ วิปัสสนานี่คือการพิจารณาให้รู้แจ้งเห็นจริงตามจริงด้วยความคิดซะก่อน ด้วยเหตุผล ด้วยตรรกะซะก่อน บัดนี้ผลของสมถะก็คือเจโตวิมุตติ ผลของวิปัสสนาก็คือปัญญาวิมุตตินั่นเอง เข้าใจเนาะบาดนี้ มันคือ มันเป็น สรุปแล้วมันก็เป็นอันเดียวกันนั่นแหละ เข้าใจบ่ครูนะ เน้นพวกเจ้านั่นแหละ เน้นพวกเจ้าให้รู้เท่าทัน ทันหยัง ทันความคิดที่มันคิดเป็นเรื่องเป็นราวเรื่องนั้นเรื่องนี้ขึ้นมา ถ้าคิดเป็นเรื่องราวขึ้นมาต่างๆ ปุ๊บๆ ให้สังเกตเจ้าของให้ดีว่า มีความรู้สึกคือมีอารมณ์อยู่ในหั้นบ่ ถ้ามีอารมณ์นั้นภพได้เกิดขึ้นแล้วทันทีเลย นั่นแหละ เอาอารมณ์เป็นเครื่องวัดนะ เป็นเครื่องวัดเจ้าของให้ดี ตามธรรมดาแล้วความคิดเกิดได้เสมอ แต่ว่าในความคิดทั้งหลายนั้นน่ะ เราจะไปเป็นผู้มีความยินดีพอใจในสิ่งที่คิดนะ พยายามรู้เท่าทันตัวนี้ ถ้าเฮาคิดโดยบ่มีอารมณ์นี่ มันก็แค่ว่ารู้ไปนั่นเอง รู้ไป รู้ผิดรู้ถูก คิดไป รู้ผิดรู้ถูก มันผุดขึ้นมาเองเด้ ของหมู่นี้ผุดขึ้นมาเอง มันนั่งเป็นดอก ถ้าผุดขึ้นมาแล้ว ความนึก ความตรอง เพิ่นเอิ้นว่าหยัง เพลิน แม่นบ่ เป็นความเพลิน ในความเพลินนั้น มันสิมีสติพอบ่ในการที่หยุดอารมณ์ในนั้นได้นะ นันทิราคะ ความคิดนั้นพึบขึ้นมาแล้วก็สร้างเรื่อง พอจะสร้างเรื่องไปแล้ว เกิดเป็นรูปเป็นภาพขึ้นมาพร้อมเด้ มันเกิดเป็นรูปเป็นภาพแล้ว เราจะมีอารมณ์เข้าไปอยู่ในนั้นหรือไม่ นั่น นั่นแหละเอิ้นว่านันทิราคะ ความเพลิดเพลิน ความยินดีอยู่ ความเมาอยู่ ความหลงอยู่ ถ้าบุคคลผู้ฝึกหัดจดจ่อในความคิด จิตในจิต คือความคิดในความคิดนั่นแหละ จิตในจิตก็เลย อันหนึ่งเป็นสัมมาทิฏฐิ อันหนึ่งเป็นมิจฉาทิฏฐิ เฮาต้องเอาสัมมาทิฏฐินี่กำราบมัน ถ้าคิดไปจั่งซี้ เกิดอารมณ์ปุ๊บนี่มึงไปเกิดแล้ว แม่นคิดดีก็ซ่างเกิดคือเก่า ถ้ายึด แม่นบ่ แม่นเกิดในภพที่สูงก็ขึ้นชื่อว่าทุกข์คือเก่าล่ะ เกิดเป็นหยังก็ซ่างนะ นี่มันลึกเข้าไปอีกแล้วเด้ สำหรับพวกนี้ก็ว่าให้ยึดดีไปก่อน ไปเกิดสวรรค์ก็เอาละเนาะ อีกพวกหนึ่งนี่คือพยายามคุมพระนิพพานแล้ว คุมความดับไอ้ขาดสูญสิ้นไปเบิดแล้ว หมู่นี้พยายามดับภพดับชาติ จักว่า เข้าใจเนาะ ดับภพดับชาติ คือดับความรู้สึกเจ้าของให้มันได้ ดับวิญญาณก็แม่น นี่ฆ่ามันตั้งแต่เริ่มตัณหาอุปาทานนี่ฆ่ามัน ฆ่ามันไว้ ฆ่าหยัง ฆ่าอารมณ์ รู้เท่าทันแล้วไม่เกิดอารมณ์ อันนั้นแหละเอิ้นว่าฆ่ามัน ประหารนั่นแหละ ประหารมันเรื่อยๆ อาจจะรู้ตาม อาจจะนิดหน่อย แต่เฮาครุ่นแต่อยู่ในความคิดจั่งซี้ แต่มันกำลังคิดแล้วเกิดอารมณ์หยุด บอกเจ้าของเองล่ะหยุด บอกเจ้าของนั่นแหละ เจ้าของเองก็สิรู้เองนั่นแหละ เพราะแต่เฮานึกเท่านั้นแหละ มันก็เซาของมันเองนะ บัดนี้ทันเข้า ทันเข้า ทันเข้า สิคิดอิหยังกำลังสิหมุนรอบมาสิ หยุดไว้ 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 มันก็สั้นเข้า สั้นเข้า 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 จากเคยกว้างๆ คิดกว้างๆ ค่อยสั้นเข้า สั้นเข้า รู้เท่าทันมันเป็นจั่งซี้ ตาเห็นคนผู้ใดก็ซ่าง มันบ่คิด นั่น เอาเข้ามาแล้วเด้บาดนี้ ตาเห็นไผก็ซ่าง แต่ก่อนบุคคลนั้นเคยรัก บุคคลนั้นเคยเกลียดก็ซ่าง เห็นปั๊บมันบ่คิดหยังเลย บ่คิดหยังเลย เข้าใจบ่ เขาบอกบ่คิดหยังเลย นั่นแหละคือหยุด หูได้ยินเรื่องใดก็ซ่าง มันบ่คิดหยังเลย นั่นแหละมันหยุดแล้ว มันดับแล้ว ดับตัณหาแล้ว ดับอุปาทานแล้ว ตา หู จมูก ลิ้น ใจ กาย เมื่อเข้าไปสัมผัสสัมพันธ์กับเรื่องใดก็ซ่าง ไม่มีความคิดปรุงแต่งใดๆ ทั้งสิ้นเพื่อให้เกิดอารมณ์ นั่นแหละดับแล้ว ส่ำนั้น นั่นน่ะ มันมาลงตรงนี้เองบัดนี้ ง่ายๆ เนาะ แต่ยากคัก ยากบ่ บ่มีหยังยากดอกในโลก แต่ว่ายาก ปุ้ย มันยากไปเบิดนั่นแหละ มันสิคิดตั้งแต่หาเหตุผลมาเข้าข้างเจ้าของ อนุปาทานดีๆ เลยนะ คำว่าหาเหตุผลเข้าข้างตัวเอง เอิ้นว่าอนุปาทาน นำมาเบิดของเล็กของน้อย ของรู้ก่อนรู้หน้ารู้หลังนี่ นำเข้ามาเพื่อสิหาเหตุผลแก้ตัว นั่นแหละ อนุปาทาน เรียกว่าเหตุผลในการแก้ตัว โยนความผิด แม่นเบิด เพื่อให้ตัวเองพ้นจากความผิด ตั้งแต่ผิดกว่าเก่าอีก เรียกว่าผิดลึกกว่าเก่าอีกเด้นั่นนะ เนี่ย พวกนี้เข้าใจ บ่เข้าใจ พอบ่ม่วน พวกนี้นอน จักหน่อยก็โกน พวกนี้สิบ่ม่วน สิม่วนสำหรับพวกหนึ่ง ถ้าเว้านิทานแล้ว โอ้ย ดาวแล้วหัวถืกใจ คึกๆ คักๆ เนาะ ตาจุ้ย พวกนี้สิม่วน เรียกว่าม่วน เขาฟังเข้าใจ ในจุดที่เขาเป็น เขาเลยใส่ใจ เขาเลยม่วน เรียกว่าม่วน พวกนี้บ่ม่วน พวกนี้ เฮ้ย จะเว้าหยังหรอก นั่นแหละ เวลาใดก็ซ่างที่ตา หู จมูก ลิ้น กายของเฮาเข้าไปสัมผัสสัมพันธ์กับเรื่องใดก็ซ่าง ไม่มีความคิดปรุงแต่งใดๆ ทั้งหมดทั้งสิ้น คำว่าไม่มีความคิดปรุงแต่งใดๆ ทั้งหมดทั้งสิ้น แล้วก็ให้สังเกตอารมณ์ด้วย ในความพอใจกับไม่พอใจ สองอย่างเท่านี้ ถ้าบ่มีความพอใจแล้ว ความบ่พอใจมันก็บ่มีเอง ดับอันหนึ่งก็ดับเบิดนั่นเอง ดับเบิด ให้มันทัน ทันแล้วมันก็หยุดอยู่ของมันจั่งซั้น นั่นแหละเอิ้นว่าปัญญาวิมุตติ จบละ จบอยู่ในหม่องหั้นนั่นเอง ง่ายบ่ ถ้าเฮาเห็นสัตว์ ถ้าเฮาเห็นคน คิดเด้เนาะ ถ้าว่าเปรียบเทียบใส่กกไม้จั่งซี้ บ่คิดเนาะ ผู้ใดก็เคยขับรถผ่านไปตามถนนหนทาง เหลียวเบิ่งต้นไม้ โดยบ่ต้องคิด ก็เห็นอยู่เนาะ แล้วก็บ่คิดว่าเจ้าของบ่คิดพร้อมเด้ ตอนเฮาขับรถผ่านต้นไม้ฟึดๆๆๆ ไปนั่นเนาะ แต่ว่าตาเห็นอยู่แม่นบ่ บ่คิด บัดนี้ถ้าเฮาเห็นคนเด้ คนที่ฮู้จักเด้ คิดแล้วบัดนี้เนาะ จั่งซั้นแหละ เทียบใส่กับเฮาเห็นต้นไม้ตอนนี้เฮาขับรถผ่านได้บ่ นั่นแหละความรู้สึกอันนั้นแหละ นั่นแหละ มันบ่มีความรู้สึกดอก ทางว่าความรู้สึกอันนั้นแหละ เฮาบ่คิดเด้ ต้นไม้เฮาแหละขับรถผ่านปึ๊ดๆๆๆ ไปนั่น หรือคิดอยู่บ่ บ่คิดนะ ไปจั่งซั้นแล้ว ในเรื่องราวของบุคคลทั้งหลาย สัตว์ทั้งหลาย สมบัติทั้งหลาย ถ้าเฮาทัน ถ้ามันมาสัมผัสเฮาแล้ว เป็นดุจดังว่าเฮาขับรถผ่านต้นไม้นั่นนา เฮ็ดจั่งซั้นได้บ่ นั่นแหละ พระอรหันต์เป็นจั่งซั้น เป็นจั่งซั้น จะให้นำมาเทียบไว้ มันเป็นจั่งใด แล้วเฮาสิสังเกตได้ว่านี่ เห็นต้นไม้ เห็นต้นไม้ ต้นนั้น ต้นนั้น ต้นนั้นก็ซ่าง เฮาก็รู้ว่ามันเป็นต้นดู่ ต้นแดง ต้นยางพารา แต่ว่าเฮาบ่คิดมัน เฮารู้ว่านั่นต้นดู่ ต้นแดง ต้นยางพารา เฮาบ่คิดมาในทางความพอใจหรือบ่พอใจ บ่ให้เกิดอารมณ์เลย เข้าใจบ่ล่ะบาด นั่นแหละมันก็หยุดอยู่แค่นั้นเอง นั่นแหละปัญญาวิมุตติแล้ว หลุดพ้นแล้ว เวลาใดที่เราคิดเข้ามาเด้บัดนี้ ในความพอใจกับไม่พอใจ ทุกข์แล้ว เห็นบ่ล่ะ นั่น แต่ว่ากกไม้พวกนั้นที่เฮาเห็น เฮาบ่ได้นำมาคิดเด้นั่นน่ะ เฮาบ่ได้ไปทุกข์กับสิ่งที่เห็น แม่นบ่ล่ะ บ่ได้ไปทุกข์กับมันเด้ ในสิ่งที่เฮาเห็นนั่นน่ะ แค่นี้ เห็นก็เห็นไปนั่นน่ะ ฮู้อยู่เด้ล่ะ บัดนี้เห็นหมูเห็นหมาก็ซ่างบัดนี้ เฮาก็เคยเห็น เฮาบ่เคยนำเรื่องหมูเรื่องหมามาคิดดอก เคยเห็นอยู่แม่นบ่ หมานำทางก็เลย เฮาบ่ได้ไปเก็บเรื่องของมันมาคิดเด้ล่ะ ตาเฮาก็เห็นอยู่หมากัดกันก็ซ่าง ขับรถไป นะ ถ้าเทียบตัวนี้ได้ เอาไปเทียบเบิ่งเด้อ เข้าใจบ่ล่ะครูนั่น ชาร์จแบตเด้อเพิ่นว่า หุย ชาร์จแบต อันนี้คือเฮาเว้าในขั้นของปัญญาวิมุตตินะ เว้าในขั้นปัญญาวิมุตติ หรือวิปัสสนานั่นเอง ก็อันเดียวกันนั่นแหละ ยังก็เลย วิปัสสนาเป็นที่มาแห่งความหลุดพ้นทางปัญญา สมถะก็เป็นที่มาแห่งความหลุดพ้นทางจิต คือเจโตวิมุตตินั่นแหละนะ แล้วติ โอ้ สะดุ้งเว้ย มึงหลับติแล้วนี่ มึงมานอนติ ข้าว่าซั่น เออ ใครแน่มันหลับอยู่ ถ้าว่าหลับกูด่ามึงคัก ถืกใจเด้อ ถ้าว่าอยู่พวกนี้ เนี่ย แต่ละอันแต่ละอย่างทุกคนก็ต้องได้เดินทาง ให้ถึงวิถีของใจของแต่ละคน ในความสิดับทุกข์ พวกแม่นสิเริ่มต้นก็ซ่าง มันก็เข้ามาสู่ทางตัวนี้แหละ เป็นที่สุดของมัน ก็คือหลุดพ้นทางจิตกับหลุดพ้นทางปัญญา ต้องตีคู่เสมอกัน สมถะวิปัสสนาเนี่ยเป็นหนทางแห่งเจโตวิมุตติกับปัญญาวิมุตติ ก็ส่ำเป็นอันหนึ่งเดียวกัน อันหนึ่งอาจสิอยู่ต้น อันหนึ่งอยู่ปลายเนาะ เออ มรรคอยู่ต้น ผลเป็นปลายนั่นเอง หรือสิงงไปกว่าเก่าซะ อธิบายหลายงงบ่ ติ งงอยู่บ่นั่น เข้าใจอยู่เนาะ พวกนั้นก็ซ่างดอก พวกนั้นถ้าฟังนิทานเรา เรื่องใดๆ ที่คนทั้งหลายเขานำเข้ามาเว้านั่นเว้านี่ให้เฮาฟัง เฮาก็รู้เรื่องคือกัน แต่ว่าเฮาบ่คิดไปในทางที่ไปยืนยันตัดสินในความพอใจหรือบ่พอใจ หรือแนะแนวทางให้เป็นไปดังที่ตัวเองคิดเอาไว้ แม่นบ่ ฟังรู้ไปซื่อๆ ถ้ามันบ่มีผลกระทบกับตัวเองนี่ ไม่ทำให้ตัวเองเดือดร้อนเสียชีวิตและทรัพย์สินในตัวเอง หลีกไปเสีย อย่าไปยุ่ง เท่านั้นเอง แต่ว่านี่เรื่องของหูเราได้บัดนี้ เมื่อกี้เรื่องของตาเนาะ บัดนี้เรื่องของหูแม่นบ่ เออ เวลาเขาเว้าเรื่องนั้นเรื่องนี้ให้ฟัง มาปรึกษา ตามธรรมชาติของคนที่เห็น ของคนที่บ่มีธรรมะ ของคนที่บ่เข้าใจคำว่าหลุดพ้น หาทางหลุดพ้นเนี่ย เขาย่อมนำเหตุผลต่างๆ มาเว้าเพื่อที่จะให้บุคคลผู้อื่นเข้าข้างตัวเอง เนี่ย พวกเขาเจออยู่แล้วตลอด เห็นบ่ เจออยู่แล้วตลอดเด้อนี่ อันนั้นเฮ็ดจั่งใด อันนี้เฮ็ดจั่งใดนี่ เออ บัดนี้เฮาก็อวดรู้คือกัน แนะนำเขาได้บัดนี้ เออ บ่จักบ่สร้างความเดือดร้อนให้เจ้าของเอง มันต้องรู้จักคำว่า ตัดความผูกพัน ตัดความกังวลออก บ่แม่นสิซอยไปเบิดทุกอย่าง มันถิ่มลูกน้อยบ่เป็นล่ะ จักว่าแบบนั้น เออ ถิ่มลูกน้อยบ่เป็น อันใดที่มันสิเป็นกังวลหรือว่าเป็นอุปสรรค ที่สิเหนี่ยวรั้งเฮ็ดให้เฮาทางพระนิพพาน ถ้ามันเหนี่ยวรั้ง พยายามปัด พยายามออกตัวไปเสีย เพราะว่าเรื่องของโลกเฮ็ดจั่งใดก็บ่จบ บ่จบแน่นอน เออ ถ้าได้อย่างหนึ่งแล้ว เขาก็มาหาวิธีแนะอย่างหนึ่ง ถ้าสมมุติว่าเฮาแนะไปแล้วเขาชนะได้ชัยชนะนี่ อุ้ย ให้ครูนั่นให้คำแนะนำดีๆ ได้ไปเอิ้นหมู่พวกมาอีก ยุ่งกว่าเก่าอีกเนาะ แม่นบ่ล่ะ ความจริงเป็นจั่งซั้นบ่ล่ะ อันนี้ก็แม่นเบิดนั่นแหละ เออ เขาอยากมาปรึกษา ปรึกษาเด้ เออ เพราะว่ามันมีปัญญามากกว่ากันเนาะ เออ อย่าลืมว่าเป็นโทษแต่เจ้าของ ระวังดีๆ เป็นโทษลึกลับ เป็นโทษลึกล้ำเข้ามาอีกเด้ อันใดที่มันบ่เฮ็ดให้เจ้าของเสียชีวิตทรัพย์สินนั่น หลีกตัวออกมาซะเลย เพราะฉะนั้นเพิ่นสิว่า บอกคนปฏิบัติธรรมมันบ่ได้เบิ่งยากดอก เออ บ่ค่อยมักวุ่นวายในเรื่องของบุคคลอื่น บ่มักไปสุงสิง เออ บ่คลุกคลีแม่นบ่ เนี่ย ก็จั่งค่อยจั่งซี้ล่ะ ดึงออกมา ดึงออกมา ดึงเจ้าของออกมา ถ้าไปคลุกคลีแล้วมีโลดหลักเรื่องมัน เออ เดี๋ยวก็สร้างเรื่องนั้นเรื่องนี้เข้ามา ก็มีการสนทนาร่วมกัน มีการกระทำร่วมกันอีก ไปจั่งซั้น ถ้าผู้มาทางนี้แล้ว มันต้องตัดสินใจในการคลุกคลีต่างๆ ตัดออก ไผสิว่าจั่งใดก็เป็นเรื่องของผู้ว่า บ่ซั้นเพิ่นสิเข้าป่าเข้าดงบ่ เออ เพิ่นก็ไปทดสอบซะก่อน แล้วทดสอบเจ้าของแล้วซะก่อน จั่งออกมาจากดงจากป่า จั่งมาหาอยู่นำคนบัดนี้ เพิ่นสำเร็จแล้ว เพิ่นก็เว้าได้ง่ายแล้วเนาะ เออ การปฏิบัติธรรมบ่แม่นว่าไปอยู่แต่ในป่าผู้เดียว ก็เจ้าของอยู่ในป่ามาพอแฮงแล้วล่ะ เออ อันนั้นเพิ่นสำเร็จแล้ว เพิ่นได้ยอดมาแล้ว เพิ่นรู้จักแล้ว ถ้าอยู่แต่ในบ้านตลอด แต่มื้อบวช เอ้า ถ้ามันได้วะ ลองเบิ่งโลดวะ แม่นบ่ ลองเบิ่งโลดวะ ย่อมมีความกังวลคลุกคลีกับญาติพี่น้อง เออ เดี๋ยวลุงป้าอาอาวก็มา ลูกเต้าเหล่าหลานก็มา ผู้นั้นผู้นี้ก็มา หมู่พวกก็มา เนี่ย มีแต่ความกังวลทั้งเบิดนั่นแหละ เดี๋ยวผู้นั้นก็เข้ามา ผู้นี้ก็เข้ามา ถือความสัมพันธ์อันเก่าอีกเนี่ย ฉะนั้นเพิ่นจึงหนีแต่เข้าป่าละส่วนมาก บ่มีผู้ใดบวชอยู่บ้านเจ้าของปานใดดอก มีแต่ไปเนาะ เออ พู้นมาแต่พุทธกาลพู้นโลด พุทธเจ้าก็บ่บวชในวังเจ้าของเลยล่ะ เออ ป่านิโครธารามก็ เออ สวนของเพิ่นก็มีอยู่แหม เพิ่นคือบ่บวชอยู่หั่นแหละ มันคือหนีออกจากบ้านซะก่อน ก็จั่งซั่นแหละ บัดเฮามาคิดเบิ่ง คือพระโมคคัลลา พระสารีบุตร เขาพาไปบวชอยู่ในบ้านเจ้าของนี่ล่ะ มีแต่หนีไปป่า ออกจากป่ามาซะก่อน จั่งมาอยู่ในบ้าน เพราะว่าเพิ่นรู้วิธีมันแล้ว จั่งมาสอนเอา เพิ่นจั่งว่าพวกเฮานี่ มันแค่ว่าชุบมือเปิบ เนาะ บ่มีผู้ใดกล้าไปนั่งอยู่ปากเสือปากถ้ำ บ่มีผู้ใดก็กล้าไปนั่งอยู่ป่าช้าผู้เดียวดอก ตะกี้ทีแรกเลยนั่นน่ะ เห็นบ่ล่ะ ค่อยๆ ฝึกไป ฝึกไป ค่อยๆ ออกไปนั่นแหละ คือพวกเขาเว้าหั่นล่ะ โอ้ย สิแล่นไปหยังเด้ เฮ็ดอยู่เฮือนก็ได้ โอ้ย ก็มีตั้งแต่พากันเบิ่งหนังโทรทัศน์ แล้วก็เถียงกันนำโทรทัศน์นั่นน่ะ เยอะแยะเนาะ บ่มีเฮือนใดมันบรรลุธรรมอรหันต์อยู่ในบ้านนั่นน่ะ อันเว้าซื่อๆ น่ะ เว้าบ่จักหยัง ว่าหาแต่แล่นไปวัดนั่นวัดนี้ หม่องหั้นหม่องนี้ดอก เฮ็ดอยู่เฮือนก็ได้ว่าซั่น อันผู้มันเว้ามันบ่เฮ็ดจักเทื่อเด้นั่น มันเป็นส่วนมาก บาดนี้เฮาบ่เอาความเป็นจริงจากชีวิตจริงของพระพุทธเจ้าพุ้น ไล่มาพระสาวก ไล่มาเบิด จนว่าเฮาทุกมื้อนี้คือหลวงตา เพิ่นคือบ่อยู่บ้านตาตลอด เพิ่นคือไปหาบวชอยู่วัดอื่นแล้ว จั่งหนีไปนำป่านำดงพุ้นเด้ล่ะ เพิ่นจบของเพิ่นแล้ว ถ้าบ่ฆ่าอีแม่นั่น เอ้า จ้างเพิ่นก็บ่คืนไปก็แล้วกันนา บ้านอันนั้น เพิ่นฆ่าแม่เพิ่นซื่อๆ เด้ ไปเอาแม่ เห็นบ่ล่ะ เพิ่นฮู้ลูกหลายคักพุ้นน่ะ 16 คนพุ้นเนาะ มันก็ผูกพันลูกแน่เลยเว้ย แต่มีผู้มีลูกหลายกว่านั้นอีกอยู่เด้ เพิ่นจักอยู่เจ้า มีลูก 22 คน มีอยู่ ผมจะออกหยังคักแล้ว บ่อยากคุ้ม บ่มันหนีขึ้น บ่ว่า นี่ว่า จะมาเว้า แล้วก็บ่มียาคุ้ม โอ้ย บ่แม่นหนีขึ้นบ่ ลูก 22 คนก็มี ลาวบ่เป็นคนดังซื่อๆ นี่เด้ เป็นตาเงินบ่ พ่อใหญ่ศิลป์ มีลูกผู้แรกอายุ 16 ปี ลูกผู้สุดท้องอายุ 5 ลูกผู้แรกอายุ 15 ปี ลูกผู้สุดท้ายอายุ 51 ปี เอาผัวแต่น้อยเนาะ 15 ปี มาสุดลูกตอนเอา 51 เนี่ย หนึ่งหน้าหนึ่งหลังเห็นบ่ มีลูก 22 คน ไล่เบิ่งดู ครบเลยเนาะ หัวปีท้ายปี บ่มียาคุ้มคือซุมื้อนี้ซั่น ทางเฮาก็เว้าแล้ว มันแม่นหนีขึ้นเท่านั้นแล้ว ก็ว่าซั่นอีหลีไง ก็ว่ากับเขาเจ้าซั่นอีหลี ลูกผู้แรก มีลูกครั้งแรกอายุ 15 ปี มีลูกครั้งสุดท้ายอายุ 51 ไล่เบิ่งเด้อ เที่ยวออกลูกอยู่จั่งซั่น อุ้ย สมพระพุทธเจ้าเพิ่นว่าถูกเนาะ พวกผู้หญิงนี่ไม่เคยเบื่อหน่ายในการออกลูก แม่นบ่ จั่งซั่นเลยเนาะ แม่นว่ายายอันฮิปโป เอาอีกอยู่บ่ เข็ดแล้ว นี่ อย่ามาเว้าหลาย มียาคุ้มคือดอก ยายนั่นลาวว่า มันบ่มียาคุ้มว่าซั่น 51 ปี ต่อจากนั้นเด้ ยังมี ยังไปนอนนำกันอยู่ นอนอยู่ นั่น เห็นบ่ล่ะ มันสุด มันเบิดคักแล้ว มันเบิดหมดลูกบ่วะ ลูก 22 คน มี แล้วใหญ่เบิดอีกต่างหาก ใหญ่เบิดได้บ่ตายจักคนเลย ป๊าด โตเป็นตาเงิดคักแท้ มันบ่ยากก็บ่ยากเลยว่าซั่น โอ้ย ก็บ่ยากแล้ว แต่อยากหัวยัง แหละ บัดเฮามาเว้าเรื่องของพวกเฮา พยายามรู้ทันตัวนี้แหละ ตัณหาคือความอยาก อุปาทานคือความยึด รู้เท่าทันตัวอุปาทานสี่ มันก็ดับภพดับชาตินั่นน่ะ หรือดับวิญญาณ หรือดับวัฏฏะสงสาร นี่ เว้าไปได้เบิดนั่นแหละ ดับวิญญาณก็คือบ่มีความรู้สึกเข้าไปรับอิหยังอีกแล้วนะ มันก็มีแต่รู้ในสิ่งที่คิดเฉยๆ แต่ว่าบ่ได้เป็นในสิ่งที่คิด นี่ก็ศัพท์จั่งซี้ เคยได้ยินแม่นบ่ล่ะ ความคิดมันเกิดขึ้นได้ตลอดเวลา แต่ว่าจะเป็นผู้คิด ถ้าเป็นผู้คิดมันเกิดอารมณ์นั่นเอง มีอารมณ์ความรู้สึกด้วยความพอใจกับบ่พอใจ นั่นคือยินดีพอใจนั่นแหละ กับบ่ยินดีพอใจก็สองอย่างนั่นแหละ สิเป็นตัวบอกให้เฮารู้ว่าเป็นภพเป็นชาตินั่นนี่ ฉะนั้นจงพยายามดับตัวนี้ให้มันได้ ให้มันทัน ขอขมาพระรัตนตรัยบอกมื้อนี้ วันพระเนาะ อ่ะ